더덕의 대표적인 효능은 기관지 건강에 도움을 줍니다. 더덕에는 사포닌이라는 성분이 함유되어 있어 기관지를 보호해주는 역할을 하는데 기침이나 가래에 좋다고 하며 평소 천식이나 목이 자주 붓는 분들에게 좋다고 합니다. 또한 이 사포닌은 폐기율을 강화하는 역할을 해준다고 합니다. 2. 혈액순환에 도움을 줍니다. 사포닌이라는 성분은 우리 몸의 콜레스테롤 배출을 용이하게 해주고 혈액순환에 도움을 주는데 피를 맑게 해주어 도움을 준다고 합니다. 평소 고혈압이나 고지혈증 같은 혈관 질환에 좋은 더덕이라고 합니다. 3. 면역력 증진에 도움을 줍니다. 더덕에는 비타민 B 무기질 같은 신진대사를 올려주는 성분들이 함유하고 있으며 바이러스나 세균으로부터 몸을 보호하는 역할을 해주어 도움을 준다고 합니다. 4. 황산화 효능이 있는 더덕입니다.